죄송합니다 잘 자라줬구나 리오나 스승님 진심으로 고맙다 네 덕분에 이제 편하게 쉴 수 있게 되었어 너무 보고 싶었어요 스승님 사람들은 네가 악한 힘을 타고난 아이라고 했지만 난 알고 있었단다 넌 그저 외로웠을 뿐이라는 걸 말이야 어? 너와 함께 했던 시간은 하루하루가 무척 소중하고 즐거운 날들이었다 이 세상에서 소멸되더라도 그 순간들만큼은 내 영혼 속에 남을 테니 너무 슬퍼하지 말거라 사랑한다 리오나 넌 나의 하나뿐인 제자야 스승님